chapter 9. Καὶ ἔλεγεν αὐτοῖς, Ἀμὴν λέγω ὑμῖν, ὅτι εἷσιν τίνες τῶν ὧδε ἑστηκότων, οἵ τίνες οὐ μὴ γιουσόνται θανάτου, ἕως ἂν ἰδώσιν τὴν βασιλείαν τοῦ Θεοῦ ἐληλυθείαν ἐν δυνάμει. Καὶ μεθ᾽ ἡμέρας 6 παραλαμβάνει ὁ Ἰησοῦς τὸν Πέτρον καὶ τὸν Ἰακώβον καὶ τὸν Ἰωάννην, καὶ ἀναφέρει αὐτοὺς εἰς ὁρὰς ὑψίλων κατ᾽ ἴδιαν μόνους, καὶ μεταμορφώθη ἐμπρόσθεν αὐτῶν. Καὶ τὰ ἱμάτια αὐτοῦ ἐγένοντο στιλβόντα λύκᾳ, λίαν ὡς κοιὼν, ποία γναφέους ἐπὶ τῆς γῆς οὐ δύναται λυκᾶναι. Καὶ ὤφθη αὐτοῖς Ἠλίας σὺν Μωσῇ, καὶ ἦσαν συλλαλοῦντες τῷ Ἰησοῦ. Καὶ ἀποκριθεὶς ὁ Πέτρος λέγει τῷ Ἰησοῦ, Ῥαββὶ, καλὸν ἐστιν ἡμᾶς ὧδε εἶναι, καὶ ποιήσωμεν σκήνας τρεῖς, σοὶ μίαν, καὶ Μωσῇ μίαν, καὶ Ἐλίᾳ μίαν. Οὐ γὰρ εἶδε τί λαλήσει, ἦσαν γὰρ ἐκ φόβοι. Καὶ ἐγένετο νεφέλη ἐπισκιάζουσα αὐτοῖς, καὶ ἦλθεν φωνὴ ἐκ τῆς νεφέλης, Οὗτός ἐστιν ὁ υἱός μου ὁ ἀγαπητός, αὐτοῦ ἀκούετε. Καὶ ἐξ᾽ ἀπείνᾳ περιβλεψάμενοι οὐκέτι οὐδένα εἶδον ἀλλὰ τὸν Ἰησοῦν μόνον μεθ᾽ ἑαυτῶν. Καταβαίνοντων δὲ αὐτῶν ἀπὸ τοῦ ὄρους διεστέλλατο αὐτοῖς ἵνα μηδένι διηγήσωνται χὰ εἶδον, εἰ μὴ ὅταν ὁ υἱὸς τοῦ ἀνθρώπου ἐκ νεκρῶν ἀναστῇ. Καὶ τὸν λόγον ἐκρατεῖσαν πρὸς ἑαυτοὺς, συζητοῦντες τί ἐστιν τὸ ἐκ νεκρῶν ἀναστῆναι. Καὶ ἐπηρωτῶν αὐτῶν, λέγοντες ὅτι λέγουσιν οἱ γραμματεῖς ὅτι Ἐλίαν δὲ ἐλθεῖν πρῶτον. Ὁ δὲ ἀποκριθεὶς εἶπεν αὐτοῖς, Ἐλίας μὲν ἐλθὼν πρῶτον ἀποκαθιστᾷ πάντα, καὶ πῶς γεγράπτει ἐπὶ τὸν υἱὸν τοῦ ἀνθρώπου ἵνα πολλά παθῇ καὶ ἐξουδενώθη. Ἀλλὰ λέγω ὑμῖν ὅτι καὶ Ἐλίας ἐληλύθην, καὶ ἐποίησαν αὐτῷ ὅσα ἐθέλησαν, καθὼς γεγράπτει ἐπ᾽ αὐτόν. Καὶ ἐλθὼν πρὸς τοὺς μαθητὰς εἶδεν ὄχλον πολλοῦν περὶ αὐτοὺς καὶ γραμματεῖς συζητοῦντας αὐτοῖς. Καὶ εὐθέως πᾶς ὁ ὄχλος ἰδὼν αὐτὸν ἐξεθαμβήθη καὶ προστρέχοντες ἐσπάζοντο αὐτόν. Καὶ ἐπερωτήσειν τοὺς γραμματεῖς, τί συζητεῖτε πρὸς αὐτούς. Καὶ ἀποκριθεὶς εἷς ἐκ τοῦ ὄχλου εἶπεν, Διδάσκαλε, ἐνέγκα τὸν υἱόν μου πρὸς σέ, ἔχοντα πνεῦμα ἀλαλόν. Καὶ ὅπου ἂν αὐτὸν καταλαβῇ, ῥήσει αὐτόν, καὶ ἀφρίζει, καὶ τριζει τοὺς ὀδόντας αὐτοῦ, καὶ ξηραίνεται. Καὶ εἶπον τοῖς μαθηταῖς σου ἵνα αὐτὸ ἐκβαλώσιν, καὶ οὐκ ἠσκούσαν. Ὁ δὲ ἀποκριθεὶς αὐτῷ λέγει, Ὦ γενεὰ ἀπίστως, ἕως πότε πρὸς ὑμᾶς ἔσωμαι; ἕως πότε ἀνέξωμαι ὑμῶν; Φέρετε αὐτὸν πρός με. Καὶ ἐνέγκαν αὐτὸν πρὸς αὐτόν, καὶ ἰδὼν αὐτὸν εὐθέως τὸ πνεῦμα ἐσπάραξεν αὐτόν, καὶ πεσὼν ἐπὶ τῆς γῆς ἐκκυλίετο ἀφριζών. Καὶ ἐπερωτήσειν τὸν πατέρα αὐτοῦ πόσος χρόνος ἐστιν ὡς τοῦτο γεγόνεν αὐτῷ. Ὁ δὲ εἶπεν· Παιδιώθην. Καὶ πωλακὶς αὐτὸν καὶ εἰς τὸ ποῦρ ἐβάλλεν καὶ εἰς ὕδατα, ἵνα ἀπολέσῃ αὐτόν, ἀλλ᾽ εἴ τι δύνησαι βοηθῆσον ἡμῖν σπλαγχνίσθης ἐφ᾽ ἡμᾶς. Ὁ δὲ Ἰησοῦς εἶπεν αὐτῷ· Τὸ εἰ δύνησαι πιστεύσαι; πάντα δύνηται τῷ πιστεύοντι. Καὶ εὐθέως κράξας ὁ πατὴρ τοῦ παιδίου μετὰ δακρύων ἔλεγεν· Πιστεύω, Κύριε, βοήθει μου τῇ ἀπιστίᾳ. Ἰδὼν δὲ ὁ Ἰησοῦς ὅτι ἐπισυντρέχει ὄχλος ἐπὶ τιμήσιν τῷ πνεύματι τῷ ἀκαθαρτῷ, λέγων αὐτῷ· Τὸ πνεῦμα τὸ ἀλλαλὸν καὶ κόφον, ἐγώ σοι ἐπιτάσσω, ἐξῆλθε ἐξ αὐτοῦ, καὶ μηκέτι εἰσελθεῖς εἰς αὐτόν. Καὶ κράξαν καὶ πολλὰ σπαράξαν αὐτὸν ἐξέλθειν, καὶ ἐγένετο ὡσεὶ νεκρός, ὥστε πολλοῖς λέγειν ὅτι ἀπέθανεν. Ὁ δὲ Ἰησοῦς κρατήσας αὐτὸν τῆς χειρὸς ἐγείρεν αὐτὸν καὶ ἀνέστη. Καὶ εἰσελθόντα αὐτὸν εἰς οἶκον οἱ μαθηταὶ αὐτοῦ ἐπηρωτούν αὐτὸν κατ᾽ ἴδιαν ὅτι· Ἡμεῖς οὐκ ἐδυνήθημεν ἐκβαλεῖν αὐτό. Καὶ εἶπεν αὐτοῖς· Τοῦτο τὸ γένος ἐν οὐδένι δύνηται ἐξελθεῖν, εἰ μὴ ἐν προσευχῇ καὶ νηστείᾳ. Καὶ ἐκεῖθεν ἐξελθόντες παρεποριούνται διὰ τῆς Γαλιλαίας, καὶ οὐκ ἤθελεν ἵνα τις γνῶ. Ἐδιδάσκειν γὰρ τοὺς μαθητὰς αὐτοῦ καὶ ἔλεγεν αὐτοῖς ὅτι· Ὁ υἱὸς τοῦ ἀνθρώπου παραδιδόται εἰς χεῖρας ἀνθρώπων, καὶ ἀποκτενοῦσιν αὐτόν, καὶ ἀποκτανθεὶς τῇ τρίτῃ ἡμέρᾳ ἀναστήσεται. Οἱ δὲ ἠγνοοῦν τὸ ῥῆμα καὶ ἐφοβοῦντο αὐτὸν ἐπερωτῆσαι. Καὶ ἦλθεν εἰς Καπερναούμ, καὶ ἐν τῇ οἰκίᾳ γινόμενος ἐπηρώτα αὐτοὺς τί ἐν τῇ ὁδῷ πρὸς ἑαυτοὺς διαλογιζέσθε. Οἱ δὲ ἐσίωπον· πρὸς ἀλλήλους γὰρ διελέχθησαν ἐν τῇ ὁδῷ τίς μείζων. Καὶ καθίσας εὐφωνήσεν τοὺς 12 καὶ λέγει αὐτοῖς· Ἐ τις θέλει πρῶτος εἶναι, ἔσται παντῶν ἔσκετος καὶ παντῶν διάκονος. Καὶ λαβὼν παιδίον ἑστήσεν αὐτὸ ἐν μεσῷ αὐτῶν, καὶ ἐναγκαλισάμενος αὐτὸ εἶπεν αὐτοῖς· Ὃς ἐὰν ἐν τῷ τοιοῦτον παιδίον δέξηται ἐπὶ τῷ ὀνόματί μου, ἐμὲ δέκεται, καὶ ὃς ἐὰν ἐμὲ δέξηται, οὐκ ἐμὲ δέκεται, ἀλλὰ τὸν ἀποστέλλαντα με. Ἀπεκρίθη δὲ αὐτῷ ὁ Ἰωάννης λέγων· Διδάσκαλε, οἴδαμεν τίνα τῷ ὀνόματί σου ἐκβάλλοντα δαιμόνια, ὃς οὐκ ἀκολουθεῖ ἡμῖν, καὶ ἐκκολούσαμεν αὐτόν, ὅτι οὐκ ἀκολουθεῖ ἡμῖν. Ὁ δὲ Ἰησοῦς εἶπεν· Μὴ κολούετε αὐτόν· οὐδεὶς γάρ ἐστιν ὃς ποιήσει δύναμιν ἐπὶ τῷ ὀνόματί μου καὶ δυνήσεται τάκου κακολογῆσαί με. Ὃς γὰρ οὐκ ἐστὶν καθ᾽ ὑμῶν, ὑπέρ ὑμῶν ἐστιν. Ὃς γὰρ ἂν πατήσῃ ὑμᾶς πατήριον ὕδατος ἐν ὀνόματί μου, ὅτι Χριστοῦ ἐστι, ἀμὴν λέγω ὑμῖν, οὐ μὴ ἀπολέσῃ τὸν μισθὸν αὐτοῦ. καὶ ὃς ἐὰν σκανδαλισῇ ἕνα τῶν μικρῶν τῶν πιστεύοντων εἰς ἐμέ, κἀλὸν ἔστιν αὐτῷ μᾶλλον ἢ περικεταῖ λίθος μύλικος περὶ τὸν τραχηλὸν αὐτοῦ καὶ βεβληται εἰς τὴν θάλασσαν. Καὶ ἐὰν σκανδαλίζῃ σε ἡ χείρ σου, ἀποκόψον αὐτήν· κἀλών σοι ἐστὶν κοῦλον εἰς τὴν ζωὴν εἰσελθεῖν ἢ τὰς δύο χεῖρας ἔχοντα ἀπελθεῖν εἰς τὴν γηείναν, εἰς τὸ ποῦρ τὸ ἄσβεστον, ὅπου ὁ σκώληξ αὐτῶν οὐ τελειοῦται καὶ τὸ ποῦρ οὐ σεβνοῦται. Καὶ ἐὰν ὁ πους σου σκανδαλίζῃ σε, ἀποκόψον αὐτόν· κἀλόν ἐστιν σοι εἰσελθεῖν εἰς τὴν ζωὴν κώλον ἢ τοὺς δύο πόδας ἔχοντα βληθῆναι εἰς τὴν γηείναν, εἰς τὸ ποῦρ τὸ ἄσβεστον, ὅπου ὁ σκώληξ αὐτῶν οὐ τελειοῦται καὶ τὸ ποῦρ οὐ σεβνοῦται. Καὶ ἐὰν ὁ ὀφθάλμος σου σκανδαλίζῃ σε, ἐκβάλλε αὐτόν· κἀλών σοι ἐστιν μονόφθαλμον εἰσελθεῖν εἰς τὴν βασιλείαν τοῦ Θεοῦ, ἢ δύο ὀφθάλμους ἔχοντα βληθῆναι εἰς τὴν γηείναν τοῦ ποῦρος, ὅπου ὁ σκώληξ αὐτῶν οὐ τελειοῦται καὶ τὸ ποῦρ οὐ σεβνοῦται. Πᾶς γὰρ ποῦρι ἁλισθήσεται, καὶ πᾶσα θυσία ἁλὶ ἁλισθήσεται. Κἀλὸν τὸ ἅλας, ἐὰν δὲ τὸ ἅλας ἀνᾶλον γενῆται, ἐν τίνι αὕτω ἀρτύσεται; ἔχετε ἐν ἑαυτοῖς ἅλας καὶ εἰρηνεύετε ἐν ἀλληλοῖς.